আল্লার রসুল খুদা, হরে কৃষ্ণ রাধা, পান সুপারি সাদা, বাসন কুড়া খাদা, পিয়াজ রসুন আদা। বুলে, "বন্ধ করো, হুনি আরকবার ডাকউক।" গায়কে কয়, "না বা, পাঁচো জনরটা মিছা।" তে কুনটা ডাকে? কর, "সারে গামা পাদা, সারে গামা পাদা, সারে গামা পাদা।" বেটা আল্লাওয়ালা গাছর তলে বইয়া আল্লার জিকির করের, আখতা ডালো দেখছে হীরামন এক পাখি। কি জাত পাখি? হীরামন পাখি। তো ডাকিয়ে, হীরামন পাখিয়ে ডাকের। তো আল্লাওয়ালায় কইরা, "দেখরায়নি, পাখিটায় আমার লগে বুলি বুলের, আল্লার রসুল খোদা, আল্লার রসুল খোদা, আল্লার রসুল খোদা।" আইছে এক হিন্দু, মাথাত টিকি, জটি বান্ধা চুল, গলাত ছড়ি, ধুতি। কয়, "মৌলভী মশাই, কিতা করে বইনো, কিতা করে?" বুলে, "অউ দেখো, হীরামন পাখি ডালো আর আমি নিচে, আমার লগে জপের আল্লার রসুল খোদা, আল্লার রসুল খোদা।" হিন্দুয়ে উঠিয়া কয়, "কিওর আল্লার রসুল খোদা কইতো?" কর, "হরে কৃষ্ণ রাধা, হরে কৃষ্ণ রাধা, হরে কৃষ্ণ রাধা।" লাগছে দুইজনে তর্ক। অউ সময় আইছে এক কুমার, অউ যে মাটি দিয়া আড়ি ফাতিল বানায়, টুকরিত করি লইয়া, আতে উতে ফেক লাগাইল, যাইতো বাজারো বেচাত। "কিতা অইছে বা, দুইজনে মাইর করো কেনে?" বুলে, "অউ সমস্ত অবস্থা।" বুলে, "তে বন্ধ করো, দেখিছি, আরকবার ডাকো, কিতা কয়।" কুমারে উঠিয়া কয়, "না বা, তুমাতানো দুইজনর কুনুটাউ ডাকের না।" বুলে, "কিতা ডাকের?" বুলে, "ইটায় কর, বাসন কুড়া খাদা, বাসন কুড়া খাদা, বাসন কুড়া খাদা।" তিনজনে মাইর লাগছে। কয়জন অখন? কেউ কেউর মতো নাই। এর বাদে আইছইন এক মুরব্বি, মুখো ফান, আঙ্গুলো চুন আর ফাড়র মাঝে গুয়ার মশা, ময় মুরব্বির থাকে না নিলা। আইছইন। ফান খাইয়া খাইয়া, "কিতা অইছে বা, তিনোজনে তর্ক করো কেনে?" বুলে, "হীরামন পাখিটায় কার বুলি বুলে, আল্লার রসুল খোদা, হরে কৃষ্ণ রাধা, বাসন কুড়া খাদা।" বুলে, "রাখো, বন্ধ করো, হুনিছি, আরকবার ডাকউক।" এখন ই মুরব্বিয়ে ফান খাইরা আর ডাক হুনিয়া কইন, "না বা, তিনোটা মিছা।" বুলে, "কিতা ডাকে?" বুলে, "কর, ফান সুপারি সাদা, ফান সুপারি সাদা, ফান সুপারি সাদা।" অখন কয়জন অইলা? কেউ কেউর মতো নাই, খালি লাগছে মাইর। তুষি আরম্ভ অইবার বাকি। হীরামন পাখিয়ে কার ডাক ডাকে। এর বাদে চাইরোজনে লাগছে তর্ক। অউ সময় আগর যুগে মানষে টং দোকান দিতো চান্দিনা ল্যান্ড, অর্থাৎ সরকারি বাজার, বৃহস্পতি বাজার, সোমবারি বাজার, বুধবারি বাজার, অলা অইতো না নি আগর যুগে? কান্দে বারে মানষে মালসামানা লইয়া যাইতো, দোকানদারি করিয়া আবার কান্দে বারে বাড়িত লইয়া আইতো। অউ অলা এক দোকানদার কান্দে বারে মাল লইয়া যার আর দেখে চাইরোজনে মাইর কররা। বার থইয়া কয়, "কিতা অইছে বা, মাইর করো কেনে?" বুলে, "হীরামন পাখিটায়, আমি কই কয় আল্লার রসুল খুদা, হিগিয়ে কয় হরে কৃষ্ণ রাধা, হিগিয়ে কয় বাসন কুড়া খাদা, হিগিয়ে কয় ফান সুপারি সাদা।" বুলে, "বন্ধ করো, হুনি আরকবার ডাকউক।" অখন আরকবার ডাকিয়া কয়, "না, তুমাতান চাইরোজনরটা মিছা।" বুলে, "কিতা ডাকে?" কয়, "পিয়াজ রসুন আদা, পিয়াজ রসুন আদা।" কারণ তার বারো তো পিয়াজ রসুন আদা, অউ হুরু পিয়াজ রসুন আদা, অউ পাঁচজন। আর পাখিয়ে তার ডাক ডাকের, অউ পাঁচো জনে লাগছে মাইর। এর বাদে আইছইন এক গায়ক, আগর যুগে গায়ক আউল বাউল অকলে সারিন্দা বাজাইতো। সারিন্দা ময় মুরব্বিয়ে চিনবা, অখনকুর প্রজন্মে চিনতো নায়। সারিন্দা বাজাইতো, আগর বাউল অকলে গান গাইতো। সারিন্দা বাজাই বাজাইয়া গান গাইয়া গাইয়া আইয়াউ দেখছে, আইয়াউ গান বন্ধ করিয়া পাঁচো জনরে কয়, "থামো, কিতা অইছে?" বুলে, "ভাই, হীরামন পাখিটায় কিতা কয়, তুমি সমাধান দিয়া যাও। আল্লার রসুল খুদা, হরে কৃষ্ণ রাধা, ফান সুপারি সাদা, বাসন কুড়া খাদা, পিয়াজ রসুন আদা।" বুলে, "বন্ধ করো, হুনি আরকবার ডাকউক।" গায়কে কয়, "না বা, পাঁচো জনরটা মিছা।" বুলে, "তে কুনটা ডাকে?" কর, "সারে গামা পাদা, সারে গামা পাদা, সারে গামা পাদা।" হে তারটা বুলি গেছে। অউ ছয়জন। এখন খালি তুষি আরম্ভ অইছে তো। মতো যাইতারা না। আইছইন এক মৌলানা সাব, কউক্কা সুবহানাল্লাহ। "কিতা অইছে বা, আপনারা মাইর করেন?" বুলে, "মৌলানা সাব, আমরা ছয়জনে আমরা কেউ কেউর মতো যাইতাম পারি না। হীরামন পাখিটায় কার ডাক ডাকে, অগুতা আপনে কইয়া দেউক্কা।" বুলে, "বন্ধ করো অকল দেখি।" মৌলানায় বুঝিলিছইন যে পাখিয়ে তার বুলি বুলের, তুমরা খামোখা মাইর করি মররায়। ইলা কইলে তো মানতো নায়, তানরে আর উঠতে মারবো। মৌলানায় কৌশল করলা, আল্লায় কুরআন দান করছে তান মাঝে। তো কইলা, "পাখিয়ে ডাকের, তুমরা কুনুটাউ ডাকের না।" বুলে, "কিতা ডাকে?" কর, "ছয়ো হালা গাদা, ছয়ো হালা গাদা, ছয়ো হালা গাদা।" যেমনে কইছইন, ছয়জন চউমুখা তলেদি কল্লা দিয়া শরমে নাই। ইয়া আল্লাহ, পাখিয়ে কর ছয়ো হালা গাদা। কি কৌশল করছইন? তে মাইরটা ভাঙ্গাইছইন না নি? কিতার বরকতে? ইয়াসিন ওয়াল কুরআনিল হাকিম, জ্ঞানে ভরা, হেকমতের ভরপুর। আল্লার কুরআন যার সিনাত ঢুকে, কুরআনে তারে জ্ঞানী করে। কউক্কা সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিনে কুরআন শরীফো ফরমাইরা, "ইয়াউমা তাফিররুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া আবিহি ওয়া সাহিবাতিহি ওয়া বানিহি।" কিয়ামতের কঠিন ময়দানে তুমার মা, বাপ, ফুয়া, ফুড়ি, ভাই, বইন, কেউ তুমার সারো লাগতো নায়, কামো লাগতো নায়। বউর গেছে গিয়া কইবা, "আমারে চিনছো নি? আমি মিলেনিয়াম মার্কেটো গিয়া, আলহামরা shopping city, blue water, সিলেটর বড় মার্কেটো গিয়া তুমারে লগে লইয়া বেটাইন ধাক্কাইয়া ইদর আগর রাইত তুমারে মার্কেটিং করছিলাম, চিনছো নি আমি তুমার স্বামী? আমি একটা নেকির লাগি আটকি গেছি, আমারে দেও।" এন উঠিয়া কইবা, "বউ, আমি তো তুমারে চিনিয়ার না, আমার তো বিয়া অইছে না।" ভাইর গেছে গিয়া কইবা, "ভাই তই আপনা নায় রে, কই যারের বাস, বইন তই আপনা নায় রে, পরের গৃহে বাস। স্বামী তো, বউ তো আপনা নায় রে, মর্দের কামাই খায়, মাই বাপ আপনা নায় রে, দুধের দাবি চায়। ই দুনিয়াটার এক লীলা, কেউ কেউর আপন নায়। একমাত্র আল্লাহর লাগি যা করবায় তা আপন, সুবহানাল্লাহ। আর হক আদায় করতায়। কিয়ামতের কঠিন ময়দানে, ইয়াউমা ইয়াফিররুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া আবিহি ওয়া সাহিবাতিহি ওয়া বানিহি। তুমার ভাইর গেছে যাইবায়, ভাইয়ে চিনতো নায়, বইনর গেছে যাইবায়, বইনে চিনতো নায়। তে কিতার রিসায়, কিতার আশায়? আল্লায় কইরা, ও গুলামের দল, বান্দির দল, তুমরার জ্বালা যন্ত্রণা মিটাইবার লাগি, অভাব অনটন দূর করবার লাগি, বেমার আজাররে শিফা করবার লাগি, ফুয়া ফুড়িরে সুখী বানাইবার লাগি, মুয়াজ্জিনরে দিয়া আমি তুমরারে প্রতিদিন পাঁচবার ডাকাইছি। কয়বার ডাকাইছি? হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ কইয়া তুমরারে পাঁচবার ডাকাইছি, তুমরা খিয়াল করছো না, তুমরা খিয়াল করছো না। যুদি খিয়াল করতায় যে আমি হাইয়া আলাল ফালাহ কিতা কইরাম, কল্যাণ, মঙ্গল, শান্তি, সুখ, দৌলত, ইজ্জত, সুবহানাল্লাহ। তে তো বুঝা যায় নমাজো হকলতা আছে, তে কেনে গেলাম না, কেনে গেলাম না? আল্লাহ তাআলায় ফরমাইরা, ওমান ইয়াবতাগি গায়রাল ইসলামা দীনা। 27শে রজব মসজিদে আকসার আঙ্গিনায় 1,24,000 নবী রসুল হাজির অইয়া সব সারেন্ডার অইগেলা এই নবীর কদমো। আর পৃথিবীর সব ধর্ম আর সব কিতাব বাতিল অইগেলো, আর সারেন্ডার অইগেলো, আর ঘোষণা অইগেলো, ওমান ইয়াবতাগি গায়রাল ইসলামা দীনা, একমাত্র ইসলাম অইলো কিয়ামত পর্যন্ত আল্লাহর মনোনীত ধর্ম। যৎ পুণ্যম তৎ দানম, হিন্দুয়ে কয়, যৎ পুণ্যম তৎ দানম, যে কর্ম তেমন ফল। ও বন্দা, ও গুলাম বান্দি, তুমি কার লাগি পাগল অইলায় এই সম্পদর মোহে পড়িয়া? মজনুয়ে মাটির মাঝে খালি লেখের লাইলি লাইলি, মজনুয়ে মাটির মাঝে খালি লেখে লাইলি লাইলি। আত দি মিটায়, আবার দেখে, হাসে, আবার মিটায়। বন্ধুইন্তে আইয়া কইলা, "ও মজনু, মাটির মাঝে খালি লাইলির নাম আঁকিয়া লেখস আর মিটাস।" বুলে, "আমার মনর ক্যামেরায় লেখলে লাইলির ছবি ভাসিয়া উঠে।" বুলে, "তে যে লাইলি তোর লাগি, যে লাইলি তোর চকুত অত ভালা লাগে, যে লাইলির লাগি তুই অত পাগল, ই লাইলিরে, ই লাইলি, ই দুনিয়ারে যে আল্লায় বানাইছইন, না জানি এই আল্লাহ কত সুন্দর। আসমান সুন্দর, জমিন সুন্দর, সুন্দরে সুন্দরে পাল্লা, জানি না কত সুন্দর তুমি আল্লাহ।" সুবহানাল্লাহ। মজনু চিন্তা করলো, হাছা উত্তরে, যে লাইলির লাগি আমি অত পাগল অইছি, যে লাইলি আমার চকুত অত সুন্দর, লাইলি থাকি দুনিয়াত আর কুনু মানুষ আমার চকুত অত সুন্দর নায়, ই লাইলিরে যে মাবুদে বানাইছইন, না জানি আমার মাবুদর কুদরত অস্তিত্ব কত সুন্দর। বুঝিয়া আর দৌড়িয়া গেছে গি জঙ্গলো, ভালোবাসা ট্রান্সফার অইগেছে। যে জবানো আগে লাইলি লাইলি, অখন ই জবানো মজনু খালি কয় আল্লাহ, আল্লাহ, আল্লাহ। লাইলির কানো গেছে খবর, ও লাইলি, তুমার ভালোবাসা ট্রান্সফার। বুলে, কিভাবে? লাইলি রাজবন্দী থেকে মুক্তি হইল। বুলে, তুমার মজনুয়ে যে জবানে 24 আওয়ার্স, 24 ঘন্টা খালি লাইলি লাইলি কইতো, অখন জঙ্গলো গিয়া এই মজনুয়ে কয়, "আল্লাহ, আল্লাহ, আল্লাহ।" লাইলি রাজবন্দী থাকি ছুটিয়া জঙ্গলো গিয়া দেখে মজনুর চোখ মুজা, আর খালি কয়, "আল্লাহ, আল্লাহ, আল্লাহ।" ফার্সি, ফার্সি গান লাইলিয়ে গাইলো। ইটা পারস্যের ঘটনা, সত্য কাহিনী। লাইলিয়ে গান গাইলো, ওটা বাংলায় সংকলন অইছে। লাইলি তোমার এসেছে ফিরিয়া, মজনু গো আঁখি খুলো। মজনুর চোখ বন, জঙ্গলো, ভালোবাসা ট্রান্সফার অইগেছে। আগে যে জবানে লাইলি লাইলি কইতো, অখন ই জবানে কর আল্লাহ, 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 ভালোবাসা ট্রান্সফার অইগেছে। প্রেম নিবেদন অখন আর নাই, অখন প্রেম বদল অইগেছে। কউক্কা সুবহানাল্লাহ। আগে আছিল সৃষ্টির প্রেমে, অখন অইগেছে স্রষ্টার প্রেমে। কউক্কা সুবহানাল্লাহ। আল্লায় চাইলে মদুড়িরে মদর আসর থাকি, জুয়াড়িরে জুয়ার আসর থাকি, সিনেমা হলরে সিনেমা হলর আসর থাকি, বেশ্যালয় থাকি, আল্লায় চাইলে মুহূর্তে আনিয়া তারে হেদায়েতর আলে পৌঁছাইয়া দিতে পারে। এরলাগি আব্বা আম্মায় কান্দার দরকার, বাপ চাচায় কান্দার দরকার, মা চাচিয়ে কান্দা। আমার সোনার ফুয়া, ফুয়া করছইন তিন গোল্লা, কম মুছও নাই, দাড়িও নাই, 8 বছর, আমার ফুয়ারে একটা আইফোন দিলাও। তো আইফোন দিলায়, এর বাদে তুমি বাইচ্চারে খাওয়াইরায় দুধ বাউয়াত দিয়া, আর রিমোট কন্ট্রোল দি টেলিভিশনর, না, না, ইগু না, ইগু ইন্ডিয়ানি, ইগু স্টার জলসা, ইগু কিরণমালা। বাইচ্চা একবায় দুধ খার, ইলা কিছু কিছু আম্মা আছইন না নি? রিমোট কন্ট্রোল আতো, বাইচ্চায় দুধ খার, ইবায় ডিশর সিনেমায়, ডিশর ফিল্ম দেখরা। ই বাইচ্চা নু হারামি অইবো, ইগে তুমারে আখের তরাইতো নায়। ই বাইচ্চা হারামি অইযিবো, কউক্কা নাউজুবিল্লাহ। সারা প্রভাব তাসির অগুর ভিতরে গিয়া হামাইবো। কুতুবুদ্দিন 6 বছরর বাইচ্চা, মায়ে কইন, "ও ইমাম সাব, আমার বাইচ্চারে কলমা পড়া।" বুলে, "পড়ো কলমা।" 6 বছরর সাওয়াল বাইচ্চায় কলমা থাকি শুরু করিয়া পড়িয়া আলহামদু, আলহামদু থাকি পড়িয়া শুরু করিয়া বাকারা শেষ। পড়তে পড়তে 6 বছরর বাইচ্চায় এক হুমায় 17 পারা হাফিজি হুনাইলা। কিতা গো? আনলায় কলমা পড়াইতে, ফুয়ায় দেখি 17 পারা। মায়ে কইন, "কিতা বা কুতুবুদ্দিন, তুমারে কেনে পড়াইলাম আমি? ই 17 পারা তুমি কিলা মুখস্থ করলায়?" বুলে, "আম্মা, তরকারিত মশলা দিলায়, কুরআন পড়লায়, ভাতো পানি দিলায়, কুরআন পড়লায়, লাকড়ি মারলায়, কুরআন পড়লায়, ভাত খাইলায়, কুরআন পড়লায়, ঘুমাইলায়, কুরআন পড়লায়, কাপড় মেললায়, কুরআন পড়লায়। আমি তো তুমার মুখো এই 6 বছর বয়সো আমি 17 পারা হুনছি, আমি 17 পারা হিকিলিছি।" এরার ই সাধন ভজন অইলো, হ্যাঁ? আমরার অয় না খালি। ই যে আল্লার অলির নাম কিতা বা? কিতা নাম? হজরত আব্দুল আলী রহমতুল্লাহ আলাই। ই আউলিয়া অকলে, ই আউলিয়া অকলর মা বাপ কিতা জিন্নাত ফিরিস্তা আছলা নি? মানুষ নায় নি? এরার অত নাম ডাক অইলো। ইমাম জালালউদ্দিন সুয়ুতি রহমতুল্লাহ আলাইয়ে কিতাব পড়াইরা ছাত্ররে। ছাত্র কয়, "হুজুর, ইবার হজো হকল মানুষ গেলা আপনার মহল্লার, আপনে গেলা না কেনে? অত বড় আলিম অইয়া।" কইন, "অকটা তোর সবক নি, পড়াত আইছো, তানামাতি পড়।" ফুয়ায়, ছাত্রয় পড়ের, পড়তে পড়তে কয়, "হুজুর, বেয়াদবি মাফ করবা, আমার মনর মাঝে আবার আইছে, অখানতা আপনারে জিকাইতাম। আমি বুঝলাম না, আপনার ভাই বিরাদর সারা গেলা ইবার হজো, আপনে অত বড় আলিম অইয়া গেলা না।" আল্লার ওলির উঠছে চউখ, রাগ উঠছে। কইন, "ধর আমার আতো আর চউখ মুজ, আমি কইলে খুলবে।" ছাত্ররে আতো ধরাইয়া চউখ মুজাইয়া কইলা, "ফাড়া দে, এক ফাড়া, দুই ফাড়া, সাত ফাড়া।" কয় ফাড়া দেওয়াইলা? সাত ফাড়া দেওয়াইয়া কইলা, "চউখ খুল।" অখন চউখ খুলতে দেখে মক্কার সামনে। স্বপন নায়, বাস্তব। অসম্ভবরে সম্ভব করইন কে? আল্লায় মানুষ জাতি বানাইছলা, ও মানুষ তুমরা সেরা। এখন দেখা যায় পশু পাঙ্খি, হিয়াল, কুত্তা, বিলাই, ইতার আকল দেখলে, হ্যাঁ, কিছু কিছু পশু পাঙ্খি আল্লার গেছে অভিযোগ করবো, "ও আল্লাহ, তুমি কইলায় মানুষ জাতি সেরা, অথচ হাশরর দিন কইরায় কিছু মানষরে শুয়রর সুরতে তুলবায়।" কউক্কা নাউজুবিল্লাহ। "কিছু মানষরে বান্দরর সুরতে, কিছু মানষরে কুত্তার সুরতে তুলবায়। আল্লাহ, ইটা মুটেও আমরা মানিয়া নিতাম পারিয়ার না, ইটা তো আমরার সুরতে তুলবায় মানিয়া।" শুয়রে কয়, "আল্লাহ, আমি নিকৃষ্ট প্রাণী, গুয়ে মুতে নজিসে থাকি, সারাদিন ছটর ফটর করি, হালাল হারাম চিনি না। হারাম খাইতে খাইতে সারাদিন ঘুরতে ঘুরতে এর তো সময় সন্ধ্যা অইযায়, দুম অইয়া একটার সিনার উপরে আরটার ঠেং, আরকটার কল্লার উপরে আরকটার মাথা, আরকটার মাথার উপরে আরকটার থুতা, অলা দুম অইয়া সারা রাইত যায়।" কিছু মানুষ সারাদিন না ইমাম, না মুয়াজ্জিন, না নমাজ, না রোজা, না মিলাদ, না কুরআন, না মা বাবার খেজমত, না শবে বরাত, না মিলাদুন নবী, সিনেমা হল, বেশ্যালয়, এই সমস্ত খারাপ কাম, খালি night mini football আর খারাপ খারাপ কামে, নমাজ রোজা কুন্তা নাই, খারাপ খারাপ কাম করিয়া, মা বাপর খেজমত নাই, অবাধ্য, এই সমস্ত করিয়া করিয়া যেই সময় রাইত দুম অইয়া 1টা 12টার সময় এই একটার ঠেঙ্গর উপরে আরকটার কল্লা, আরকটার কল্লার উপরে আরকটার মাথা, আরকটার মাথার উপরে আরকটার থুতা, দুম অইয়া পড়ইন। আল্লায় কইন তে জানিয়া রাখো, উলাইকা কাল আনআম বাল হুম আদাল্লুন। ইতা জলালপুরির কথা নায়, ইতা আল্লায় কইরা, ইগুন মানুষ নায় বে, ইগুন মানুষরূপী চতুষ্পদ জানোয়ার থাকি আরো নিকৃষ্ট। হাশরর দিন ইতারে শুয়রর সুরতে তুলা অইবো, কউক্কা নাউজুবিল্লাহ। ইয়া আল্লাহ, মানুষ বানাইলায় রে বা আল্লাহ, আমরারে হায়ওয়ানর সুরতে তুলবার লাগি নি? ইয়া আল্লাহ, দয়া করি আমরারে মানুষর সুরতে তুলিও, কউক্কা আমিন। বান্দরে কয়, "ও আল্লাহ, আমি জন্মর ক্রিমিনাল।" বান্দরে কিতা কর? কর, "আল্লাহ, আমি জন্মর ক্রিমিনাল।" বিলাইর লগে করছে দুস্তি বান্দরে। করিয়া কইলো, "বন্ধু, সারাদিন ইনকাম করিয়া যা অইবো, আধা তুমার, আধা আমার।" হে তো জন্মর ক্রিমিনাল, চালাক। কলা লইছে আতো, বেশি গালা লইছে তার মুঠির ভিতরে, আর কম গালা রাখছে বারা, আর চুলাইছে বাকল, চুলাইয়া ভিতরে থনে কম গালা বার করিয়া কয়, "বন্ধু, কুনখান নিতায়?" বিলাইয়ে হউ তার আতেদি মারছে, ওয়া কইয়া নাকি, মেউ কইয়াউ মারছে নেস। বান্দরে কয়, "রাখো বন্ধু, ইখান একটু বড়, থুড়া ইনসাফ করি আমি, সমান করিলাই।" হই একটু কামড় মারিয়া খায়, খাইয়া হখান থনে অখান বড় করে। কয়, "বন্ধু, রাখো, হখান বড় অইগেছে, আমি অখান সমান করি।" কইয়া হন থনে খায়। অতা করি করি পুরা কলা হে একলা খাইলিছে, কৌশল করিয়া। তো বান্দরে কয়, "আল্লাহ, ইতা তো আমার খাইছলত, কৌশল করি আমি সব একলা খাই, কেউরে খাইবার দেই না।" কিন্তু মানুষর মাঝে মানষে মানুষ ঠগে, এক ভাইয়ে আরক ভাইয়ে কয়, "তুই আওরার মুড়ো নেগি 5 কিয়ার, আর আমি এতিমগঞ্জ বাজারো আব্বার যে 3 শতক ভিটা অখান নিমুগিনে, তোরে বিনিময়ে 10 কিয়ার দিলাইমু।" ইতা ক্রিমিনালি চলের না, না? বারিশার বড় বল যদি থাকে নাও, ভাইয়াফির বড় বল যদি থাকে বাও, কউক্কা সুবহানাল্লাহ। পাঁচ ভাইয়ে মিল থাকলে লাগা বাড়ির বেটায় তুমার উপরে আইয়া দম দেখাইবো নি? হাই গো, তারা পাঁচ ভাইয়ে এক লাঠি দি মারিব। আর তুমি এক ভাইয়ে চিতল মাছ আনিয়া মাঝেদি পার্টিশন, হরে হরে আস্তে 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 জবো করো, বউ হুরুতায় হুনিলিবো। ঠিক নি ইতা? ইয়া আল্লাহ, মার পেটর ভাই, মার পেটর ভাই। এক ভাই আরক ভাইরে কয়, "তুই নাকি আওরার মুড়ো 5 কিয়ার, আর আমি এতিমগঞ্জ বাজারো যে আব্বার 3 শতক, 5 শতকর ভিটা একটা ছোট মুটো গু নিমুগিনে।" ইগু বান্দরর খাইছলত, বান্দরে কর, "আল্লাহ, ইগু আমার খাইছলত।" এই বন্দায় করে, আল্লায় করে, "উলাইকা কাল আনআম, বাল হুম আদাল্লুন।" ইগুন মানুষ না, ইগুন বান্দর রূপী জানোয়ার। ইতারে হাশরর দিন বান্দরর রূপে তুলা অইবো, কউক্কা নাউজুবিল্লাহ। কুত্তায় কয়, "আল্লাহ, আমি বছরো দুই বিয়ান যাই, আমার পাঁচটা ছয়টা বাইচ্চা কুর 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 করে।" এক কুত্তার কয়টা বাইচ্চা? পাঁচটা ছয়টা বাইচ্চা। বছরো কর দুই বাইচ্চা, দুইবার বিয়ান দেয়। ও আল্লাহ, দুইবার আমি বাইচ্চা দেই, এক বিয়ানে আমার পাঁচটা ছয়টা বাইচ্চা। অত মেহনত মানষে করি আমি বাইচ্চাইন ফালাইয়া যাই না। আমারে কুত্তায় বারবার ডাকে, কুত্তার ডাকো আমি সাড়া দেই না। কই কুত্তার ডাকো গেলে আমার বাইচ্চার কি উপায় অইবো? মরা গরু আমি চউখে দেখি, মরা গরু দেখি অইন্যাইন্য কুত্তায় মিলিয়া খায়। আমার বাইচ্চার মায়ায় আমি মরা গরু খাওয়াত যাই না, আমার বাইচ্চার কষ্ট অইবো। কিন্তু মানুষ জাতির মাঝে 1.5 মাসর বাইচ্চা থইয়া, 8 মাসর বাইচ্চা থইয়া বেটি দেওরর লগে ভাগিয়া গেছে, বিন্দেশি নাগরর লগে ভাগিয়া গেছে, কউক্কা নাউজুবিল্লাহ। ইতা মিছা কইলাম নি? তে বেটায় দেখউক্কা বউ বাইচ্চা থইয়া, দুগু তিনগু হুরুতা থইয়া, বেটিরে থইয়া, আরক দেশো কলোনিত গিয়া আরক বাদ বেটি ইগু লইয়া থাকে, কউক্কা নাউজুবিল্লাহ। আল্লায় কইরা, "উলাইকা কাল আনআম, বাল হুম আদাল্লুন।" ইতা কুত্তার সুরতে হাশরর দিন উঠবা, কউক্কা নাউজুবিল্লাহ। কউক্কা এবলা আমি অযৌক্তিক কুন্তা কইছি নি? ইতা সমাজো চলে নি না, না? ইতা ওয়াজ নায় নি? ইতা ওয়াজ নায় নি? এই সমস্ত ব্যাধি সমাজরে কলুষিত করিলার, ধর্মরে প্রশ্নবিদ্ধ করিলার। আমরা মুসলিম, এই জন্য আব্বা আম্মা, কোরআন শিখাও তুমার বাইচ্চারে, কোরআন শিখাও। কোরআন শিখাইলে বাইচ্চা কাইচ্চা নেককার অইবো। সুবহানাল্লাহ। তুমার বাইরে ফুসফাস আর ভিতরে সদরঘাট, ইমান না থাকলে বাইরে ইতা দিয়া লাভ অইবো নি? ইমান বানাও। বেটায় ফিফড়ার ডরে, ফিফড়ার ডরে চিনির প্যাকেটো লবণ, লবণ লেখের। অউ কাম অইলো নি? ফিফড়ায় পড়া জানে না কিতা? তো অউ অবস্থা। ভিতরে ইমান নাই, বারা সুন্নতি লেবাস। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা ওয়ালাই, সাল্লাল্লাহু আলা, সাল্লাল্লাহু। তে নিশা হারাম, যে কুনু জিনিসর বাদ নিশা হারাম। আল্লার লাগি নিশা লাগাও, ইমাম মসজিদর লাগি নিশা লাগাও। শবে বরাতর চান আইছে, ঘরে ঘরে দোয়া দুরুদ লাগাও। সিন্নি চালাও, তৌফিক আনমান ইমাম মুয়াজ্জিনরে আরো গাউর মেসাব অকলরে নেও। নিয়া এরারে দিখান মিলাদ পড়াও, লইয়া ফুতে ভাই ফুতে মিলিয়া মিলাদ পড়ো, 50টা টেকাও নাইলে এরার আতো আল্লার ওয়াস্তে দান করো। অনো দান করবায়, হনো কয়বরো আগুন নিবিযিবো। আল্লার জাতের কসম, ভাইগ্যর রাইত সামনে, খসড়া করবার শবে কদরর রাইত রমজান শরীফো আল্লায় চূড়ান্ত ফাইনাল করি দিবা। আগামী বছর রমজান কার অইবো নসিব, কার অইতো নায়। ভাইগ্যর বরাত। এই হচ্ছে তো আল্লায় কইরা, আল্লায় কইরা, ই নবী সৃষ্টিকুলের এক নিয়ামত, যে নবীর উম্মত অইয়া আমরা আইছি, সুবহানাল্লাহ। যে নবীর উম্মত অইয়া আইছি, সৃষ্টিকুলের নিয়ামত। ভারত থাকি এক হিন্দু গেল 1400 বছর আগে, জাহাজ বুঝাই করিয়া নবীরে পরীক্ষা করবার লাগি। তৎকালীন যুগে ভারতো যা আছিল, সব মালা সামানা লইয়া গেছে ভারত। গিয়া লোহিত সাগর জাহাজরে নোঙ্গর করিয়া জেদ্দাবায়দি গিয়া নবীর সামনে গেছে, গিয়া সব মাল সামানা থইছে সাজাইয়া। অনো থইছে আদা, মাঝখানো আরক জিনিস থইয়া বা দূরই থইছে পিয়াজ। অউ অলা থইছে ছিতরাইয়া। নবীর সামনে থইছে পান, মাঝখানো আরক জিনিস, বাদে থইছে সাদা। অউ অলা করি করি নবীর সামনে পান থইয়া কয়, "ও রসুল, আমি ভারত থাকি আইছি, হিন্দুর বড় ব্রাহ্মণ। আপনার তো," ইগু হাদিস শরীফর ঘটনা কইয়ার, "আপনার তো সামনে দেখরাম ইটা অইলো পান। অউ পানর লগে কিতা কিতা লাগে খাইতে, অনো তো আছে, আপনে চিনি আনউক্কা।" নবীয়ে মুচকি হাসি দিয়া কইন, "হউ গুয়ার টুকরা আনো, হউ জর্দা আনো, হউ চুন আনো, হউ সাদা আনো, অউ অতা মিলিয়া ইখানর লগে খাইন।" সুবহানাল্লাহ। কই রে বাবা, ই তো তাজ্জুবর ঘটনা, ই নবী তো মহাজ্ঞানী। পারছইন না নি নবীয়ে? কইতা পারছইন না নি? ও মুসলমান, ই নবী অকল সিলেট কয়জন আইছইন? মাতউক্কা। নবী আইছইন কয়জন, অখান কউক্কা। বাংলাদেশো নবী কয়জন? তে গৌড়গোবিন্দর দেশ, হিন্দুর জাতি আমরা, সব আমরা হিন্দুর জাতি। কামরূপ কামাখ্যার দেশ, দুত্তি হিন্দুরর দেশ। ই ওয়াজ পাইলায় কিলা, ই মসজিদ মাদ্রাসা পাইলায় কিলা, ই কুরআন পাইলায় কিলা, অলি আবদালর খাতিরে, সুবহানাল্লাহ। চিন্তা করছইন নি? অলি আবদালরে আল্লায় পাঠাইয়া ই জমিনরো। সিলেট শাহজালাল, ভারত খাজা মঈনুদ্দিন, আর আফ্রিকা সাদ ইবনে আবি ওয়াক্কাস, আর চায়নাত অইলা ওহাব ইবনে কাবশা। কউক্কা সুবহানাল্লাহ। বক্তা আইছইন নি? না, আমি তো দোয়া করিলিমু ইনশাআল্লাহ। সাল্লাল্লাহ, সাল্লাল্লাহ। তে আদমে হাওয়ারে পাইলা, কাবিনর বিনিময় অইগেলো দুরুদর খাতিরে। সম্পদ নাই, নিজ মালিকানা নাই, কাবিন দেওয়া সম্ভব না, হাওয়ারেও পাইরা না। নবীর শানে 10 বার আল্লায় নিজে বেহেস্তো দুরুদ পড়িয়া আল্লাহ কাজি অইয়া হাওয়ার লগে বিয়া দেওয়াইয়া দিলা। আর আমরাও নবীর উম্মত, দুরুদ পড়লে মনে কয় বিফল যাইমুগি আমরা। মাতউক্কা। দুরুদ পড়লে আমরা মনে কয় ঠগা খাইমু। বরং আমরা উম্মতর জীবন সুখময় অইবো দুরুদ পড়লে, সুবহানাল্লাহ। তে দেখউক্কা, 1309 সালে শামসুদ্দিন ফিরোজ শাহ বাংলার সুলতান, ই সময় দিল্লির প্রেসিডেন্ট অইলা মুহিউদ্দিন তুগলুক। শাহজালাল সাব আইলা, বিচার প্রার্থী অইলা, গুলজারে আলম সাওয়াল বাইচ্চার গলা কাটলো। অনো 360 আউলিয়ার মিলিয়া আইলা, নাসিরুদ্দিনর লগে দেখা অইয়া সিলেট আইলা। তে ই অলি আবদালর খাতিরে নায় নি? দেখউক্কা, ভারতো ইসলাম আছিল না, অউ খাজা মঈনুদ্দিনর খাতিরে। ফাত্তর ছাড়ি দিছে তান উপরে। আল্লায় কইন, "ও ফাত্তর, আজমির শরীফর।" সেজদাত গেছইন আর কই, "অউ মারি লইতাম তানরে।" ফাত্তরটা এত বড় ফাত্তর ছাড়ি দিছে। আল্লায় কইলা, "ফাত্তর, তুমি আমার অলির উপরে গিয়া পড়িও না, তুমি ফাড়র লগে অলা ঘেঁষিয়া থাকি যাও।" যারা আজমির যাইবা, অউ দেখবা নে, অউ অলা ফাত্তর এখনো আছে, শূন্যে। সৃষ্টিকুলে আল্লার কথা, আল্লার আইন মানে না, না? আল্লার আইন মানে না নি? সব কিছু আল্লার আইন মানে। অলি আল্লারে আল্লায় সব কিছু করাইছইন সুপ্রিম পাওয়ার দিয়া। ইমাম জালালউদ্দিন সুয়ুতিয়ে সাতফাড়া দিয়া ছাত্ররে নিয়া মক্কা দেখাইলা, স্বপ্নে নায় বাস্তবে। তাজ্জুব কই, মাতিস না। অখন দেখইন গাঁও গেরামর মানুষ যারা হজো গেছইন, সারায় তোয়াফ কররা। কইরা, "ইয়ানা মাতিস, যেতা যেতা করবার করিলা দোয়া দুরুদ, আরবার ফজরর নমাজ বাড়িত গিয়া পড়তাম।" সুবহানাল্লাহ। ছাত্ররে আতো ধরি ধরি লুকাইয়া, মুখরে রুমাল দিয়া গুরিয়া, মক্কা থাকি মদিনাত, মদিনা রসুলর রওজা উজা দেখাইয়া কইলা, "আতো ধর আর চোখ মুজ, আমি না কওয়া পর্যন্ত চোখ খুলিস না।" যাইতে গেলা সাতফাড়ায়, আইতে আইলা 31 ফাড়ায়, চোখ খুলিয়া দেখইন বাড়ির সামনে। মুমিন মুসলমানে অলিয়া উলিয়ার কেরামত বিশ্বাস করবো, মুনাফিকে বিশ্বাস করতো নায়। বেজার অইলেও আর খুশ অইলেও। ই পৃথিবীর মাটি একটা কার অধীন? রাবেয়া বছরি হজো যাইরা, আটিয়া গেলে বেয়াদবি অইবো, আমি আল্লার ঘরো যাইতাম, আটিয়া যাইমু কিলা? আটিয়া গেলে আমার পাও আগুয়াই যিবো, বেয়াদবি অইযিবো। হুতিয়া বুক ডন মারা আরম্ভ করলা, কইলা, "আমি মাথা দিয়া দিয়া, বাঁচলে বাঁচমু, মরলে মরমু, আমি মাথা দিয়া দিয়া আমি আমার আল্লার ঘরো যাইতাম।" আল্লায় কইন, "ও জিব্রাইল, দেখো না নি, আমার রাবিয়ার সারা শরীল ফাটিয়া, রক্ত বারইয়া সারা রাস্তাঘাট ভাসিয়া যার, যাও, মাটিরে শর্ট করিয়া কাবা আমার রাবিয়ার সামনে তুলিয়া ধরো।" ইটা আল্লায় করাইছইন না নি? এক আল্লাওয়ালা ব্যক্তি, কিলা আল্লাওয়ালা অকলর বস্তিত যাইতা, বেটায় 99 মার্ডার করছে, খুনর আসামি। গেলো এক মৌলানা সাবর গেছে, "আমি 99 খুন করছি, আমায় মাফ অইবো নি?" অখানতা কইয়া দেউক্কা। বুলে, "তুই 99 মানুষ মারছস, তোর আবার মাফ অইবো কিলা? তুই হাবিয়া দুজখর তলর দুজখি।" বুলে, "তে আর কিতা করতাম, তে তুমারে লইয়া 100 ঘুরাইলাই।" এক ছেদে মৌলানার মাথা উড়াইলিছে, অইগেলো 100। অখন পেরেশান অইয়া ঘুরে, কয়, "আমি 100 ফুরাইছি, আমার মাফ অইবো নি? কেউ কইতায় পারবায় নি? আমার মাফ আছে নি? আমার বাঁচার কুনু লাইন আছে নি?" মানষে কইলা, "হউ বস্তিত, হউ গ্রামো আল্লাওয়ালা অকল থাকইন, অনো গেলে একটা সমাধান পাইবায়।" রওয়ানা দিছে, যাওয়ার পথে মাঝখানো আজরাইল আইছইন, তার মউত অইগেছে। অখন রহমতর ফিরিস্তা আইছইন, তারে বেহেস্তো লইয়া যাইতা, আর জাহান্নামর ফিরিস্তা আইছইন, তারে দুজখো লইয়া যাইতা। লাগছে ইনো রুহ লইয়া কাড়াকাড়ি, কেউ লইয়া যাইতা ইল্লিনো, আর কেউ লইয়া যাইতা সিজ্জিনো। কউক্কা সুবহানাল্লাহ। ইল্লিনর দায়িত্বশীল অইলা জান্নাতি ফিরিস্তা, আর সিজ্জিনর দায়িত্বশীল অইলা জাহান্নামর ফিরিস্তা। ইনো লাগি গেছে আরক মাইর। দুজখর ফিরিস্তা অকলে কইন, "রে বা, খামোখা মারামারি করিও না, ইগু জালিম 100 মানুষ মারিলাইছে, ইগুরে দুজখো লইয়া যাইবার দেও।" এরা উঠিয়া কইন, "খামোখা মারামারি করিও না। আল্লার বন্দা, 100 মানুষ মারলে কিতা অইবো? তবা করার লাগি আল্লাওয়ালা অকলর বস্তিত রওয়ানা দিলাইছিল, ইতিমধ্যে মউত অইগেছে। আমরা জান থাকতে তারে তুমাতানরে নিবার দিতাম নায়।" এনতাইন কইন লইয়া যাইমু দুজখো, এনতাইন কইন লইয়া যাইমু বেহেস্তো। লাগছে মারামারি টানাটানি। আল্লায় কইলা, আরক তৃতীয় পক্ষ ফিরিস্তা পাঠাইলা, বলে, "যাও বা, তুমি যাও গিয়া অগু সমাধান দিয়া আও।" সুবহানাল্লাহ। বলে, "আল্লাহ হুকুম করউক্কা।" বুলে, "আমার অউ বন্দা যেন থাকি রওয়ানা দিয়া আইছে, আইয়া যেনো মরলো, অউ জাগা লাম্পা, না যেনো যাইতো, হউ জাগা লাম্পা? যুদিল যেন থাকি আইছে, আইয়া যেনো মারা গেছে, অউ জাগা যুদি লাম্পা অয়, বেহেস্তি অকলর আতো তার রুহটা সমজাইলাও।" কউক্কা সুবহানাল্লাহ। আর যেন থাকি আইছে, ই জাগা যুদি শর্ট অয়, আর যেনো যাইতো তবা করাত, ই জাগা যুদি লাম্পা অয়, তে তারে দুজখি অকলর আতো সমজাই দেও। ই ফিরিস্তারে পাঠাইয়া আল্লায় কইলা, "আমার নাম রহমান, ও মাটি রে।" ই ফিরিস্তায় মাপিয়া গিয়া তো দেখবা, বন্দা যেনতনে রওয়ানা দিয়া আইছে, এক জোড়া জাগা, তবা করার জাগা এখনো অনেক দূর। আল্লায় কইলা, "ও মাটি, যেনো আমার বন্দায় তবা করাত যাইতো, তুমি কাছা লইলাও, আর যেনতনে রওয়ানা দিয়া আইছে, অখান লাম্পা অইযাও।" মাপিয়া দেখা যায়, তবার কান্দা একবারে কাছে। অউ তো জান্নাতি অকলর ফিরিস্তা দিলে, সুবহানাল্লাহ। ফুলতলি সাবে কইতা, "মানরে খেজমত করিও, মানর বালাই করিও, কারে খাওয়াইলে নেকি নাই, কারে মারলে গুনা নাই।" আগর ময়-মুরব্বিয়ে কইতা, "আল্লাহ আছইন লগে লগে, মুর্শিদ আছইন করে, মাতিস না রে তোয়াকুলিল্লাহ, ফানা দিবা মরে।" কউক্কা সুবহানাল্লাহ। ভাব রইছে নি অখন আর? কম্পিউটারর যুগো অখন আর ভাব রইছে নি? আগর ময়-মুরব্বির ভাব তমদ্দুন আর রইছে নি? মুটেও নাই। তা শেষ অইগেছে। এরলাগি গজবে পাকড়াও করের, গজবে পাকড়াও করের। এই জন্য নবীর প্রেম, নবীর ইজ্জত, তমদ্দুন তসলিম উম্মতের জীবনে সংসারে বাস্তবায়ন অওয়া দরকার, তউ শান্তি পাইমু। তে আল্লায় চাইলে মাটিরে লাম্বা করইন, শর্ট করইন। দেখউক্কা, কুরআন শরীফটা বড় খেজমত করিয়া নবীয়ে আটকাইয়া রাখছইন জুরে ধরিয়া। আবু জেহেলে কয়, "ভাতিজা মুহাম্মদ, চাচা ভাতিজায় খেড়। ভাতিজায় চাইরায় আল্লার কিতাব রাখতায়, আর আমি চাচায় চাইরাম আল্লার কিতাব ইখান ধ্বংস করিলাইতাম, নাউজুবিল্লাহ।" কত চেষ্টা করছে, পারছে নি? পারছে না। এর বাদে তে দেখউক্কা, আবু জেহেলে গোপনে চিঠি লেখিলাইলো অকলর গেছে, পৃথিবীর জালিম অকলর গেছে, "ও আমার এক ভাতিজা আব্দুল্লার ঘরর মুহাম্মদ, এ তো আমরার ধর্ম ডুবাইলার, তুমিতাইন অকল লেখছে, কলম লইছে, আল্লায় কইন এক ফেরেস্তা পাঠাইয়া কইন, 'যাও, আবু জেহেলে আমার নবীর বিরুদ্ধে লেখতো, তুমিতাইন আমার নবীর, তার কলমরে ঘুরাইয়া দিলাও, আমার নবীর গুণ লেখাইয়া দিলাও।'" সুবহানাল্লাহ। চিঠি লেখছে, লেখাও শুরু করেছে, "আমার ভাতিজা মুহাম্মদ খুব ভালা মানুষ, মিছা মাতইন না, মক্কার মানষে আল আমিন ডাকে, আমানতর খেয়ানত করইন না, এতিমর মাল খাইন না, কেউর জমিন দখল করইন না, মা কেউরে কষ্ট দেইন না, কেউরে জুলুম করইন না।" লেখতে লেখতে সারা চিঠি গুণ লেখিয়া শেষ। সুবহানাল্লাহ। আখতা তার হুশ অইছে, কয় রে ইয়ে, আমি ভাতিজা মুহাম্মদরে কন্ট্রোল করার লাগি তামাম বিশ্বর সরকার প্রধান অকলরে চিঠি লেখিয়ার গুণ লেখিলাম, সারা চিঠি দোষ লেখতাম কেনে? অউ থুড়া রইছে, কইলো, তবে ভাতিজা মুহাম্মদর মাথাত দোষ ধরিলিছে, ইগিয়ে দেবদেবীর পূজা বন্ধ করিয়া কয় নমাজ রোজা করতাম, আপনারা একটা ফয়সালা দেও। পয়লা গিয়া চিঠি পড়ি গেছে ইটালিত, রোমর বাদশা হিরাক্লিয়াস, বর্তমান ইটালি। কুন দেশ? ইটালি। তৎকালীন যুগে তার নাম অইলো রোম। রোমের বাদশা হিরাক্লিয়াসর গেছে গেছে গি, আবু জেহেলরে তৎকালীন যুগে সারা ওয়ার্ল্ডে চিনতো, হে আছিল মক্কার governor, state of leader. তার চিঠি গিয়া পৌঁছি গেছে রোমর বাদশার গেছে। ইগিয়ে পড়িয়া কয়, চাচায় লেখলো ভাতিজার বিরুদ্ধে চিঠি, অথচ সারা চিঠি গুণ গাইয়া লেখলো, তে আবার বেটা মানুষ বাদ আবার কিলা? আবার নিচে লেখলো, ই ভাতিজার মাথাত দোষ ধরিলিছে, চাচায় ভাতিজার বিরুদ্ধে ইখান ছাড়িয়াও দেওয়া যায় না, আরবার সারা চিঠি গুণে ভরা, কুন্তা বুঝিয়া উঠতাম পারলাম না। আস্তা রোম ইটালি শহর বাছিয়া 50 জন বুদ্ধিজীবী অকল রেডি করলো। কতজন? কইলো, "যাও বা মক্কাত।" রোমর বাদশায় 50 জন ব্রেইনিস্ট, বুদ্ধিজীবী, আখলিয়া বয়োজ্যেষ্ঠ মুরব্বী, মন্ত্রী পরিষদ থাকি বাছনি দিয়া পাঠাইলো। মক্কাত বলে যাইতে লাগবো 1 মাস, আইতে লাগবো 1 মাস, রইবা 1 মাস। কয় মাস? যাইতে 1 মাস, আইতে 1 মাস, রইবা 1 মাস। কয় মাস? 3 মাসে আব্দুল্লাহর পুত্র মুহাম্মদর রিপোর্ট লইয়াও। হাছা মিছা তুমাতান রিপোর্টর উপরে জানিয়া বাদে চিন্তা করমু কিতা করা যায়। এরা গিয়া 3 মাস যায়, 4 যায়, 5 যায়, 6 মাস যায়, বছর যায়, এরার আর খবর নাই। এরা ইটালিত আর হরতাল, মিটিং, মিছিল আরম্ভ করিছে। "হে রোমের বাদশা হিরাক্লিয়াস, তুমি স্বৈরাচার, তুমি সন্ত্রাস, আমরার মানুষ পাঠাইছো, আব্দুল্লাহর পুত্র মুহাম্মদ, চাচায় ভাতিজার বিরুদ্ধে চিঠি দিছে, এই ভাতিজা কিতা ভালা অইবার কথা নি, না জানি সন্ত্রাস মুহাম্মদে আমরার মানুষ 50 জন মারিয়া কেনো ফালাইছে, জলদি আমরার মানুষ আনিয়া দিলাও।" কউক্কা নাউজুবিল্লাহ। কথা না বুঝছইন নি? রোম জ্বালাইলার তারা হরতাল মিটিং মিছিল করিয়া। এখন হিরাক্লিয়াসে তার গদ্দি লড়ি গেছে। আরো 10 জন, কয়জন রেডি করলা? কইলা, "তুমরা পয়লা যাইও মক্কাত, গিয়া দেখিও সন্ত্রাস মুহাম্মদে আমার 50 জন মানুষরে কিয়ানো মারিয়া কয়বর দিছে, নয়া কয়বরগাত তুকাইও আগে। তুকাইয়া দেখিও 50 জনরে কিয়ানো কয়বর দিছে, বাদে রিপোর্ট লইয়া আইও।" এরা যায়, গিয়া দেখে 50 তো দূরর কথা, ই বছরো নয়া কুনু কয়বরও নাই। মক্কাত কুনু মানুষ মারা গেছইন না। কইরে, তে তো এরা বাঁচিয়া আছে। অখন এরা বাঁচিয়া থাকলে পাইতাম কই? অখন দুইজন মানুষ দেখছে। ও ভাই, রুমর বাদশায় 50 জন মানুষ পাঠাইছিল মুহাম্মদর রিপোর্ট নিবার লাগি। এরারে দেখছইন নি আপনারা? এরা দুইজন উঠিয়া কয়, "আমরাও তো 50 জনর লগর দুইজন।" অখন এরার মুখেদি চায়, মাথা বাঁচায়, অখন দেখে আইলো ক্লিন শেভ করি, অখন ইয়া লাম্বা দাড়ি, মাথাত পাগড়ি, নবীর সুন্নত, কউক্কা সুবহানাল্লাহ। বুলে, "তুমিতানর ই সুরত কেনে?" বুলে, "سيماهم في وجوههم من أثر السجود." সুবহানাল্লাহ। আল্লাহওয়ালার সেটআপ, আল্লাহওয়ালার গেটআপ, আল্লাহওয়ালার পরিচয়, আল্লাহওয়ালার সুরত, তার ব্যবহারের মধ্যে, তার চেহারার মধ্যে, তার সর্ব অঙ্গের মধ্যে প্রকাশ পাইয়া যায়। সুবহানাল্লাহ। বুলে, "তুমিতান ই সুরত কেনে?" বুলে, "রে ভাই," বুলে, "তুমরার আত্মীয় স্বজনে রুম, ইটালি শহর আগুন দি পুড়াইয়া জ্বালাইলার, তারার ধারণা সন্ত্রাস মুহাম্মদে তুমরারে মারিলাইছে। তুমরা দেখি হকল বাঁচা।" বুলে, "রে ভাই, আর কইরায় নি, এই নবীর প্রেমে অত মজা আমরা জানতাম না। আইছো যখন একবার তা আও," কইয়া অউ 10 জনরে লইয়া গেছে। ইতিহাস বলছে, এই যে 10 জন লইয়া আইছে, নবীর লগে গিয়া মুসাফা করে আর কলমা পড়ে, মুসাফা করে আর কলমা পড়ে, 10 জন মুসলমান। 50 আর 10, 60, এখন 60 জন মুসলমান অইয়া গিয়া ইটালিত পৌঁছিছে। সুবহানাল্লাহ। আরো লগে নিছে নবীর চিঠি। নবীর চিঠিত কিতা আছিল লেখা রুমর বাদশার পক্ষে? রুমর বাদশার গেছে নবীয়ে চিঠি লেখছইন, আংটি দিয়া মারছইন সিল, মুহাম্মদ। من محمد عبد الله ورسوله إلى هرقل عظيم الروم، السلام من اتبع الهدى. কউক্কা সুবহানাল্লাহ। When the Prophet Muhammad sallallahu alaihi wasallam the truly comes into the world, সারা বিশ্ব ব্রহ্মাণ্ড পৃথিবী ধন্য অইছে এই নবীর আগমনে। সুবহানাল্লাহ। যে তনর মাঝে দুধ নাই, অউ তনো দুধ আইছে। যে গাছো রস নাই, অউ গাছো রস আইছে। যে মাটিত গাছপালা মরি যার, অউ মাটির গাছপালা সজীব অইগেছে অউ নবীর আগমনে। সুবহানাল্লাহ। এই নবীর আগমনে। অউ দুকায় পাগল, পাগল হে আল্লার পাগল অইতো পারে, কুন পাগল হে আল্লায় জানে না কিতা। আমরা অনেক সময় পাগলর লগে লাগি, পাগলরে মারি, পাগলরে ইটাই, ইগু নিয়ম নায়। অউ দুকা পাগল দেখি আমার অখান মনো অইগেছে, যেখান ছাড়িছিলাম কথা। অখন লাইলি গেছে মজনুর গেছে, গিয়া কইলো, "তুই আমার ভালোবাসা ট্রান্সফার করলে কেনে? তোর জবানো 24 আওয়ার্স খালি লাইলি লাইলি, অখন কেনে কস আল্লাহ আল্লাহ? আমারে জবাব দে।" মজনুয়ে চোখ খুলে না, জঙ্গলো। অউ ফার্সি গান, ইটা বাংলায় লেখা অইছে। লাইলি তোমার এসেছে ফিরিয়া, মজনু গো আঁখি খোলো। ইগু ফার্সি গান, সত্য গান, ইগু বাংলায় লেখা অইছে। লাইলি তোমার এসেছে ফিরিয়া, মজনু গো আঁখি খোলো। মজনু চোখ খুলের না, খালি আল্লাহ আল্লাহ জপের। অউ দুই তিনবার চিৎকার দিছে, ওই "লাইলি তোমার এসেছে ফিরিয়া, মজনু গো আঁখি খুলো।" ইটা বাস্তব গান, বাস্তব ইতিহাস। অউ মজনুয়ে চোখ খুলছে লাইলির ধমক হুনিয়া। চোখ খুলিয়া জবাব দের, ফার্সি মানুষ তো, ফার্সি ভাষায় জবাব দের। گفت مشک نام لیلیٰ می‌گویم، خاطر قدرت تسلی می‌دهم. সুবহানাল্লাহ। মজনুয়ে জবাব দিল, گفت مشک نام لیلیٰ می‌گویم، ও লাইলা, অতদিন তুমার নাম অন্তর আমি জপন করিয়া আমার সোনার অঙ্গ মলিন করছি, যুবরাজর পদ হারাইছি, বাপর বাদশাহী হারাইছি, স্থাবর অস্থাবর সম্পত্তি থাকি বঞ্চিত অইছি, জাত বংশর উপরে চুনকালি দিছি, মা বাপরে কলঙ্কি করছি, সোনার যৌবন কালা করছি, সোনার হাড় আমার অঙ্গ মলিন অইছে খালি তুমার প্রেমে। এই সময়টা যদি আমার মালিকের শানে কাটাইতাম, না জানি আমার মালিকের কত প্রিয় অইতাম। চিন্তা করছেন? گفت مشک نام لیلیٰ می‌گویم، خاطر قدرت تسلی می‌دهم. এই সময়টা যদি আমার আল্লাহর লাগি কাটাইতাম, না জানি আমার আল্লাহ। আমরা ইলা সময় কাটাইরাম না নি? চার উঠেলো, বাউ আতো বিড়ি, ডাইন আতো চার কাপ সুকটান দিয়ার, এক আত দি চা খাইরাম, এক আত দি বিড়ি খাইরাম। ইতা নবীর সুন্নত নি? ইতা নবীর, চার হকল উঠেলো, স্টেজো আমি খালি কইরাম, রোজা মাসো চার উঠেলোর ভাই অকল, উদাত্ত আহ্বান, নেকি লইও, পিছর দরজা বন্ধ রাখিও, সামনর দরজা খুলা রাখিও। সামনর দরজা খুলা রাখলে আমরা বুঝমু, ইস্তার বেস্তাই রোজাদারর গেছে। আর সামনর দরজা বন্ধ, আর পিছর দরজা খুলা হোটেলর, আমরা বুঝমু হউ বেইমানির ব্যবসা কররায়। বুঝছইন নি? বিশ্বাসঘাতক। ইটা কার লগে? আল্লাহর লগে। কার লগে কররায়? আল্লাহর লগে। সাবধান। ও যুবক যুবতী, বিনা ওজরে রোজা ভাঙ্গিও না। আল্লাহ দয়াল, আল্লাহ নিষ্ঠুর নায়। আল্লায় কইছইন, "সাফারিন ফাইদ্দাতুম মিন আইয়ামিন উখার, ওয়া আলাল্লাযিনা ইউতিকুনাহু ফিদিয়াতুন তুআমু মিসকিন।" রোজা রাখিয়া ঘর তনে বারইয়া টাউনো গেছো, কুলাউড়াত গেছো, ঢাকাত গেছো, হবিগঞ্জ গেছো, নবীগঞ্জ গেছো, জরুরি কামে, ব্যবসার কামে, জান খারাপ করিলছে, ওয়েদার খারাপ অইগেছে, শরীল খারাপ করিলছে, জান দুর্বল অইযার, জান বাঁচানি কিতা? জান বাঁচানি কিতা? আল্লায় কইরা, "ওয়া আলাল্লাযিনা ইউতিকুনাহু ফিদিয়াতুন তুআমু মিসকিন।" রোজা রাখিলিছো, জান যারগি বারইয়া, রোজা ভাঙ্গিলাও। কউক্কা সুবহানাল্লাহ। সফরো গিয়া মরার উপক্রম অইগেছো, জান বাঁচাও, রোজা ভাঙ্গিলাও, ভাঙ্গিলাও, আমি দয়া করলাম, গুনা লেখতাম নায়, বাদে কিতা করতায় ভাই? বুলে, "ফিদিয়াতুন তুআমু মিসকিন।" বাড়িত কিন্তু আইয়া, জান বাঁচিয়া আইয়া, মিসকিনরে ফিদিয়া দেওয়া লাগবো। সুবহানাল্লাহ। ইসলাম হচ্ছে জ্ঞান বিজ্ঞানের ধর্ম। ওমান ইয়াবতাগি গায়রাল ইসলামা দীনা। এই 27শে রজব সব ধর্ম বাতিল অইলো, সব কিতাব বিলুপ্ত অইলো, আর ঘোষণা অইলো, ওমান ইয়াবতাগি গায়রাল ইসলামা দীনা। ও আমার হাবিব, তুমার কদমো আইজ 27শে রজব সব ধর্ম সারেন্ডার, আর ইসলাম অইলো গিয়া কিয়ামত পর্যন্ত একমাত্র আমার ধর্ম। সুবহানাল্লাহ। রাজা দশরথীর ছেলে শ্রীরামচন্দ্ররে হিন্দু অকলে প্রবর্তক মানে, তারে অন্ধকারো আলো দেখাইছে আদিবাসীয়ে। শ্রীরামচন্দ্রয় কইছে, ভগবদ্ গীতা মহাভারতে উল্লেখ, কইছে, "ওম গুরুম মূর্তি ভক্তি পুনম পূজা তনম।" তুমরা আমারে তসলিম কররায়, পূজা দিরায়, আলো দেখাইরায়, সম্মান কররায়। আমি এক নবীর শুভ সংবাদ দিয়ার, ই নবীর মার নাম আমেনা, বাপর নাম আব্দুল্লাহ। আখিরি বেলায় আইবার তামাম পৃথিবীর অন্ধকার দূর অইযিবো নবীর আগমনে। সুবহানাল্লাহ কইলা না? তে কুরআন শরীফ আপনার বাচ্চা কাচ্চারে পড়াইলে কামো লাগবো নি না লাগতো নায়? তো রাবিয়া বসরিয়ে, হাসান বসরিয়ে জায়নমাজ বিছাইছইন পানির মাঝে, বিছাইয়া নমাজ পড়া আরম্ভ করিছইন। রাবিয়ায় গিয়া দেখইন হুজুরে জায়নমাজ পানির উপরে বিছাইয়া নমাজ পড়রা। তান জোশ উঠি গেছে, হুজুরে পড়রা পানির মাঝে জায়নমাজ, তাইন বাতাসর উপরে শূন্যে জায়নমাজ। কউক্কা সুবহানাল্লাহ। বাতাসো শূন্যে জায়নমাজ বিছাইয়া নমাজ পড়রা। হুজুরে সালাম ফিরাইয়া কইন, "মাই গো, দেখরায় নি আমার রাবেয়া, আমি পানিত জায়নমাজ বিছাইয়া পড়িয়ার, আর তাইন বাতাসো শূন্যে জায়নমাজ বিছাইয়া নমাজ পড়রা।" অখন কইলা, "ও রাবেয়া, তে তুমারে আমি বিয়া করতাম।" সুবহানাল্লাহ। অখন তুমি ইতিহাস তুলিয়া দেখো, রাবেয়ার ঠুট এখান আছিল লামাইল, মাথার চুল কিকড়াইল, চামড়া ফাটা ফাটা, আলকাতরা থাকি আরো কালা, পাও আছিল তেড়া। অউ রাবিয়ার লাগি হাসান বসরি পাগল, রূপে না গুণে? হ্যাঁ, আর অখনকুর ফুয়ায় কইবো, "সেজো ভাবি, হোয়াটসঅ্যাপো ছবি একটা দিও। ও মেজো ভাবি, হোয়াটসঅ্যাপো ছবি দিও, সেজো ভাই দেখো, ও দেখো, ঠিক আছে নি?" মাই গো মাই, তুমি রূপের জন্য পাগল হইও না, গুণের জন্য পাগল হও। রূপের জন্য পাগল হইও না। ফি আইয়ি সূরাতিম মা শাআ রাক্কাবাক। ইখান জলালপুরীর মাত না, ইখান আল্লাহর মাত। ফি আইয়ি সূরাতিম মা শাআ রাক্কাবাক। সুন্দর, কালা, ধলা, লাম্বা, বাট্টি, গুরিয়ানা, সারা ইতা আমি আল্লায় আমার পছন্দ মতো দিছি। সুবহানাল্লাহ, সুবহানাল্লাহ। এই জন্য এই দুনিয়াত আমরা যা করমু, আখেরাতো কামাই লইমু নিজর গুলামির লাগি। ইয়াউমা ইয়াফিরুল মারউ মিন আখিহি, যাইবায় ভাইর গেছে একটা নেকি দেও, ভাইয়ে কইবো, "আমি তুইনারে চিনিয়ার না।" ভাই হরো, ভন্ড পীরর গেছে মুরিদ অইছো, মা বাপরে থইয়া, মা বাপরে উপাস রাখিয়া ভন্ড পীরর গেছে আপেল লইয়া গেছো, কলা লইয়া গেছো, হাশরর দিন কইবা, "ও পীর সাব চিনছো নি? আমার আম্মা আব্বারে থইয়া মাসর পর মাস তুমার কান্দাত কাটাইছি, আর আপেল, কলা, মুলা, কদু তুমারে খাওয়াইছি, আমি একটা নেকির লাগি আটকি গেছি।" হরিণ চলে, আমি বুঝতাম পারি না তার নিতে। ও মুর্শিদ দরিয় কান্ডার, ও বুঝা বালকের নৌকা ডুবিব তোমার। তুমি কামিল পীরের বায়াত হও, তো তুমারে মরণে তরাইতো, দুনিয়াতে তরাইবো, কবরেও তরাইবো, আখেরেও তরাইতো পারবো। সুবহানাল্লাহ। ইটা আল্লাহ পাকে দিয়া দিলাইছইন। পীর মুর্শিদর আতো কামিল পীরের বায়াত অইগেলে তারা তো আল্লায় দিয়া দিলাইছইন। ওকে, আল্লাহ পাক আমরা রব্বুল আলামিনে ফুলতলি সাবর মতো এক ওলির দামনো আল্লায় দরবার তৌফিক দেন, কইয়া আলহামদুলিল্লাহ। দেখউক্কা, এক পাগলি মেয়ে, অউ বিয়ানীবাজারর সরিয়া নাম, ইটা কুশিয়ারা নদীর তীরবর্তী এলাকা, অউ গ্রামর এক মহিলা পাগল অইছে, ঘুরন্ত পাগল। নদীর উপরে দিয়া ওপার তনে ওপারো যায়গি টপকিয়া পানির উপরে দিয়া। চিন্তা করছইন নি? কুশিয়ারা নদীর ওপার থাকি ওপারো যায়গি পানির উপরে দি, পানির উপরে দিয়া আটিয়া যায়গি ওপারো। কি জাতর জনুন পাগল, কেউ বালা করতা পারইন না। ফুলতলি সাবর গেছে আইছইন লইয়া, ফুলতলি সাবে চাইয়া খালি কইলা, "ও পিয়ারা, তুমি বালা অই যাও, আমি কইরাম, আমারে শর্মিন্দা করিও না।" ও পিয়ারা বালা। বাদে বিয়া অইলো, সন্তানাদি অইয়া লন্ডন বেটি। অউ তারার গাঁওত আমি ইবার গিয়া অখান কইয়া আইছি। আমিও পাগল, এ পাগল ইতা করিছে মানবো নি? তে ফুলতলি সাবে আর আমি সমান নায়, শাহজালাল সাবে আর আমি সমান অইমু নি? শাহজালাল সাবে আর আমি সমান নায়, তে নবী আমার লাখান মানুষ অইবা নি? মাতউক্কা, শাহজালাল আর নবী এক জিনিস নি? মুটেও নায়, মুটেও নায়। আম্মাজান আয়েশা সিদ্দিকারে ফজরর নামাজ পড়িয়া লইয়া আটাআটি কররা, কিছু মজা কররা আল্লার রসুলে আম্মাজান আয়েশা সিদ্দিকারে লইয়া। খনে আম্মাজান আয়েশা যাইন একটু আগুয়াইয়া, নবী যাইন একটু আগুয়াইয়া। আখতা নবীজি গেছইন গিয়া 50 হাত দূরই, নবীজি একটু আগে গেছইন গিয়া। আম্মাজান আয়েশারে খরে ফালাইয়া নবী আগ বাড়িছইন। আম্মাজান আয়েশা সিদ্দিকা গায়ের উড়না দিয়া নবীজিরে এইভাবে আগালাইয়া নিয়া বুকুর লগে রাখাইছইন। কউক্কা সুবহানাল্লাহ। আয় আল্লার রসুল, দেখছইন নি, আপনে যাইতা পারছইন না, আপনারে আমি উড়না দিয়া আটকাইলিছি। কইরা, অউ কওয়ার মাঝে বুকুর লগে লাগাইল আল্লার নবী, অখন দেখইন 50 হাত দূরই আল্লার নবী। আম্মাজান আয়েশা ডরাই গেছইন, কইন, "ইয়া রাসূলুল্লাহ, অউ লাগাইলাম বুকুর লগে উড়না দি আপনারে আটকাইয়া, আপনে হিনো গেলা গেলা।" বুলে, "ও আয়েশা, তুমি জানো না নি, আমি রাহমাতুল্লিল আলামিন, আমি নূরর পয়দা। তেইন সুরত দি আল্লায় আমারে পাঠাইছইন।" লেমটন চালাইছইন নি আপনারা? কারেন্ট আইবার আগে লেমটন চিনইন নি বা চাচা, লেমটন, হারিকেন চালাইছইন নি আপনারা? সন্ধ্যা অইলে বেটিন্তে মা বইন অকলে লেমটনর ফিতারে সুন্দর করিয়া তলে কেরাসিন ঢালিয়া আগুন ধরাইলা, উপরে দিলা কাচর চিপনি। ই কাচর চিপনি কেনে? কাচর চিপনি কেনে উপরে? বাতাসে নিবাইতো না। তাইলে বুঝা গেল কাচর চিপনি না দিলে ই আগুন টিকাইয়া রাখা সম্ভব নায়। তে লেমটনর ফিতা অইলো গিয়া তাওহীদ, আর কাচর চিপনি অইলো গিয়া আজমতে মোস্তফা। কউক্কা সুবহানাল্লাহ। Without prophet love that does not accept to the Allah. নবীর নীতি এবং মহব্বত ছাড়া তুমার গুলামির আল্লার গেছে পৌঁছিতো নায়। বুঝাইতাম পারছি নি আপনারারে? এরলাগি উম্মতে মুহাম্মদী নবীয়ে কইরা নামাজ, সালাহ। এই জন্য মানবতা, হিউম্যান রাইটস, মানবাধিকার তুমার দ্বারা কায়েম অইতো। কিলা কায়েম অইতো? আল্লায় কইরা, "ইয়াসিন ওয়াল কুরআনিল হাকিম।" অউ জ্ঞানে ভরা কুরআন দিছি, ইখান যুদি সিনাত ঢুকাইলাও, তুমারে জ্ঞানী বানাইয়া ছাড়বো। সুবহানাল্লাহ, জ্ঞানী বানাইয়া ছাড়বো তুমারে। আল্লাহ পাক রব্বুল আলামিনে এই কুরআন পড়বার তৌফিক আমরার বাইচ্চা কাইচ্চারে দেউক্কা, দারুল কেরাতো খেজমত করউক্কা। আর বাইচ্চা কাইচ্চারে নেকগার বানাউক্কা, বাইচ্চা কাইচ্চা নেকগার অইলে আপনার দুনিয়া আখেরাত উজালা অইবো। সুবহানাল্লাহ। হাশরর ময়দানো বাপর গেছে যাইবায়, ফিরিয়া আইবায়, ফুয়ারে গিয়া কইবা, "বেটা, ইলিশ মাছ 2 টুকরা আমি গোছা বাছিয়া তোর মুখো খাওয়াইছি, চিনছস নি আমি তোর আব্বা?" বুলে, "কিতা অইছে?" বুলে, "একটা নেকির লাগি আটকি গেছি।" বুলে, "আমি চিনিয়ার না তুমারে, আমি ইয়া নফসি, ইয়া নফসি।" ইয়া আল্লাহ, দেখছইন নি? পরবাসী রে, আরে পরবাসী অসারের জীবন রে, ই জীবন অসারর, আমি প্রবাসী। শীতালং ফকিরে কইন, "আল্লাহ গুরু মহাশয়, না জানি কি হইব আমার কিয়ামতের দিনে, আয় আল্লাহ আমার মনের ভয় রে।" কিয়ামত সত্য, এটা সংঘটিত হবে। কউক্কা আল্লাহু আকবার। এর বাদে যে সময় বাপে চিনছে না, মায়ে চিনছে না, ফুয়ায় চিনছে না, ফুড়িয়ে চিনছে না, বউয়ে চিনছে না, একটা নেকি দিছে না, ফিরিস্তায় coin, "You are under arrest, চলো জাহান্নামো।" অখন দেখইন সামনে এক ব্যক্তি খাড়া। এন কইন কিতা, এনরে কই লইয়া যা বুলে, দুজখো বুলে, "তুরা থামো।" বুলে, "কেনে?" বুলে, "একদিন মরুভূমির মাঠো আমি এক আল্লাহওয়ালা, আল্লাহর ওলি, আমি আল্লাহর এক মায়ার বন্দা, আমি এক মজলুম, আমার বুক হুকাই যার পানিয়ে, এই জালিমর আতো আছিল পানি। আমি তার গেছে পানি চাইছি, কইছি, 'আমার গেছে পানি নাই,' আমারে এক ফুটা পানি দিলাইছে, আমি পানি ফুটান খাই, আমার জান শান্তি অইছে, আমার জান থাকতে এই ব্যক্তিরে দুজখো যাইবার দিতাম না।" যেদিন আল্লাহ কাজী হইবা হাশরের বিচারে, নবী বিনে কে অইবা উম্মতের জামিন গো নবী, হইও নবী উম্মতের কান্ডারি। কউক্কা আমিন। তো নবীর লগে প্রেম লাগানি লাগবো, নবীর সুন্নত পালন করা লাগবো, নবীর তরিকায় চলা লাগবো, তো নবীর শাফায়াত, আর নাইলে নাই, আর নাইলে নাই। অলি আবদালর খাতিরে ই সিলেট ইসলাম, বাংলার জমিনে ইসলাম, চিটাগাঙ্গে ইসলাম, পার্বত্য অঞ্চলে ইসলাম, খাগড়াছড়িতে ইসলাম, এই ভারতবর্ষে ইসলাম খাজা মঈনুদ্দিনর উসিলায়, সাহাবী অকলর উসিলায় আফ্রিকাত ইসলাম। কষ্ট করি নবীয়ে থইয়া গেছইন। আম্মাজান আয়েশা সিদ্দিকায় নবীর ফিট উদলাইছইন। অলিভ অয়েল, জয়তুন আতো লইছইন, জয়তুন তেল। আর ফিট উদলাইয়া দিতা তেল। অন কইন, "ইয়া রাসূলুল্লাহ, আপনার সারা ফিট কেনে চাইনর লাখান খালি ফুড় ফুড়, মশা মাছ বসন্ত অইছে নি আপনার শরীলো?" নবীয়ে কইন, "ও আয়েশা, ও আয়েশা, ও কিতা কইলায়?" মশা, মাছি, জীবাণু, ভাইরাস আমি নবীর গায়ে বওয়া হারাম।" বুলে, "আপনার পিঠ নু দেখি ফুড়ফুড়।" বুলে, "ইতা তায়েফর ময়দানো আল্লার দাওয়াত লইয়া গেছি, তায়েফর মানষে আমারে মারিয়া ফুড়ফুড় করছে।" আল্লাহু আকবার। এর বাদে বদুয়া দিছইন না। কিন্তু নূহ আলাইহিস সালামরে তান জাতিয়ে মারিয়া অজ্ঞান করছে, আবার উঠিয়া দাওয়াত দিছইন, মারিয়া অজ্ঞান করছে, আবার উঠিয়া দাওয়াত দিছইন, দুইবার তিনবার দেওয়ার বাদে কইছইন, "وقال نوح رب لا تذر على الأرض من الكافرين ديارا।" আল্লাহ, ইতার জুলুম আর সহ্য না, ইতার বংশ আর তুমি বাড়াইও না। আল্লাহু আকবার। আর বাচ্চা কাচ্চা অইছে না। যাই হোক, ফজর পর্যন্ত ওয়াজ করলে ওয়াজ শেষ অইতো নায়। অউ পর্যন্ত আমার কথা শেষ, আমি বুঝাইতাম চাইরাম। অলি আল্লাহর খাতিরে আমরা মুসলমান অইছি সিলেটবাসী, অলি আল্লাহর লগে তাল্লুক থাকতো, আর অলি আল্লাহর মাধ্যমে আমরা নবী চিনতাম, নবীর সুন্নতে, নবীর তরিকায় চলিয়া হাশর আখের কিয়ামত আমরা পার অইতাম। وآخر دعوانا أن الحمد لله رب العالمين.